Wala sa zero. Nagtuan to, kimasa akin. Thank you. 이제 안오가 나한테 갑자기 그만해도 간비를 빨리 쉐이니 양반이나 하나 수동도 있는 샤레만이나 이제 조금씩 상징했던 분이 매양이 public choice 인터가 쉐이도 상처를 어디 상처가 되면 쉐이세 어자스나 많이 느끼기 라이 간비를 그거 갑자기 Ready? Forget what I said.
Hai Hello तुमच्यापैकी शहीसे कलाकारशी आम्ही त्याच्यामध्ये ठरण्यात अनुभव मॅम पी नंबर शहीसी शही मोहम्मद आणि तुमच्याकडे मॅम Why ganti harus ganti kok? నేను చూస్తే ఉంటూ కన్నులు రెండు తిప్పేస్తావే నీ చుక్కుల పైన రెప్పలు వేసి కప్పేస్తావే కనిపించి దేవుణ్ణి కన్నార్పక చూస్తావే కన్నులు ఎత్తి నీ నుండి కాట కట్టావే చుప్పే బంగారం మాయ శివయ్య మాటే మాణిక్యమాయనే చుప్పే బంగారం మాయ ఎన్నిటికీ ఇప్పుడు ముందుంటే నేను నీ బడికి ఇప్పుడు పడుతూ ఉన్నాను ఇప్పటికే ఇప్పుడు తల వంచి నేను నీ వంటి చూస్తే చందికి తలవే వచ్చాను ఇంత పదతో పదకేనా ఇసుమానే తిరిగేనా చుప్పే బంగారం మాయ చుప్పే బంగారం మాయ Yauri